안녕하십니까, 까피디입니다. 저는 그 서울을 맞이해서 좀 시골에 내려왔는데요. 좀 보시다시피 굉장히 좀 불량합니다. 근데 그 장작을 한번 패드리고 갈까, 이 효자된 도리로서. 사실 저 장작이 지금 초보입니다. 그래서 좀 도끼와 나이테가 있는 그 나무 토막, 그런 것을 한번 그 초보가 어떻게 과연 그 잘 자를 수 있나 연구를 해서 한번 보여드리도록 하겠습니다. 따라오시죠. 먼저 이 땔감을 골라야 합니다. 땔감. 아이씨. 이 유튜브에 올려야 돼. 자, 여기 도끼가 있는데, 주로 도끼는 이제 옛날에는 나무로 많이 만들었는데, 이제 지금은 이 주황색으로 돼가지고, 약간 좀 혐오스러움을 좀 덜 하는 도끼가 됐습니다. 근데 이거 맞으면 굉장히 아픕니다. 도끼는 이제 1호부터 한 10호까지 있는데, 이건 한 8호 정도의 도끼가 되겠습니다. 믿거나 말거나. 도끼로 이만큼, 도끼로. 그 다음에 이제 그 나무는 이제 요런 거 이제 일종의 이제 땔감으로써 여기 나이테가 결대로 자르면 되겠어요. 그래서 다리를 한 좀 벌린 상태에서 좀 해보도록 하겠습니다. 자, 이렇게 땔감을 갖다 놓고 다리를 이제 한 이렇게 어깨 넓이로 벌리신 다음에 이제 오른손으로 도끼 요 자루 망치 쪽으로 이제 가가지고 내려가면서 여기 살짝 미끄러지면서 약 45도 쪽으로 가는 겁니다. 즉 이게 원심력과 구심력을 이용한 이제 도끼로 되겠는데, 이런 것들이 바로 이제 그 장작질이 되겠습니다. 자, 어깨 넓이, 어깨 넓이. 어깨가 좀 좁은 사람 좀 좁게요. 이렇게 해서 이제 이렇게 내리치는 겁니다. 요 이제 힘이 약한 사람은 찝어도, 힘이 약한 사람은 한 번만 더 해보. 이렇게 내려 찍을 때 여기를 이렇게 도끼로 이렇게 까는 수가 있어요. 그래서 초보자님들은 하면 안 되고, 사실 초보자가 하기엔 굉장히 좀 힘든 작업입니다. 그래서 꼭 유단자한테 배우시길 바랍니다.